안녕하세요. 예, 오늘은 저기 고창 청보리밭 가가 이제 청보리밭 축제가 오늘부터 시작된다 해가지고 예, 힐링차 청보리밭 찍고 또 맛점 장작구이 상점 맛점 꽂습니다. 거리는 약 105km. 오늘 바람이 좀 불 것 같은데 바람과 전쟁하면서 힐링차 돌아보도록 하겠습니다. 자, 힘차게 출발! 힘차게! 출발! 예, 여기 장성 터미널 부근에서 출발해 보도록 하겠습니다. 역전의 세븐 아주 좋아요. 자, 본격적으로 출발했습니다. 방송에서 고창 청보리밭 여기서 3개명으로 해서 일제 터널 13명 모으기 청보리장 들렸다가 양양원 한 발짝 내디디며 두 손에 담길 것만 같아 추운 날이 오려나 봐요. 눈 감으며 기분 좋은 꿈을 꾸는 것 같아. 아름다운 해피엔딩 영화 속 주인공처럼 좋은 날이 오려나 봐요. 쏟아지는 햇살과 설레임에 눈을 뜨면 선물 같은 좋은 날이 내 앞에 힘들었던 모든 날들의 기억들이 들려오는 지금 이 노래처럼 행복한 멜로디로 가득 채워진 것 같아. 아, 진만영이 죽이는날 어제보다 눈부신 아침처럼 선물 같은 좋은 날이 내 앞에 도착할 것만 같아. 굳게만 먹은 새 다짐 이미 다 글렀지만 대산면 가서 보고 왔다. 대산면 친구 승진의 결혼 젠장 나만 뒤처지지만 그래도 같이 있어줘. 그대인 이유는 몰라도 오뻔한 장속에도 그대 생일을 얻게 돼. 이런 나와 주 밖에 있어줘. 여기 고창 지선 마트에서 일차 보고 뭐라고 같은 야식을 먹고 자도 나만 자꾸 찌지만 여행이 드라마에 취향 하나도 맞는 것이 없지만 있어줘. 그대인 이유는 알 수 없어도 오뻔한 장속에도 그대 생일을 얻게 돼. 이런 나와 주 함께 있어줘.
사랑한단 말은 좀 서툴러도 수고하십니다. 이야, 최고다, 멋져. 이야, 멋져, 멋져. 이야, 제대로 와버렸네, 우리가. 우와. 제대로 왔어, 제대로. 따사로운 햇살 속에서 종소리가 울려 퍼지네. 뺨을 메만지는 바람, 한숨만은 깊어져만 가고, 저 멀리서 빙 도는 눈물 이름을 붙여주네. 포개어지는 미래빛 라인. 전진난만한 이런 기분도 신이 나서 날아갈 정도로 웃었던 날도 사랑스럽고 소중. 야가 최고의 명소잖아. 항공이 보고 다 자라가지고 항공으로 변할 수 있게 왔거나 덜 자랐거나 오늘 제대로다. 그러니까 이 껍데기 이게 살짝 와, 이쁘다. 홍길장님 어때 여기? 여기 어때요? 너무 아름다워요. 아름다워 그래. 감격의 눈물이 나요. 너무 아름다워. 진짜 잘 왔어요. 홍길장님이 더 아름다워요. 네. 예. 이야. 하나, 둘, 셋. 전진난만한 이런 기분도 신이 나서 날아갈 정도로 웃었던 날도 사랑스럽고 소중하게 키울 수 있도록 어렵고 힘들었던 시간을 넘어서 아주 많은 처음을 주었잖아. 이어져 갔어는 전진난만한 이런 기분도 신이 나서 날아갈 정도로 웃었던 날도 사랑스럽고 소중하게 키울 수 있도록 어렵고 힘들었던 시간을 넘어서 아주 많은 처음을 주었잖아. 이어져 갔어는 닿기를. 자, 출발합니다. 자, 서면으로. 봐봐, 길 위에 버려이 있어서 여기는 안 보여. 예. 오늘도 역시나 운동량 아주 막 당도 50으로 가려면 50으로. 그래서 잘 지켰다. 야, 천년의 장작구이 맛집 같습니다. 상당히 날려보세요. 이야, 엄청 빨리 와버렸네. 안 좋은 거요? 여기서 장작구이 장작으로
이야. 요건 지금 여기 심원면에 장작구이 밑에서 지금 장작이 타고 있습니다. 여기 다음 우리 홍일점 언니 어때요? 여기 다음 두고. 그러면 한다고. 아니 오겹살 네, 오겹살. 힘이 뿔뿔 솟아오를 것 같아. 네, 한입 먹어보세요. 어제는 장어, 오늘은 장작구이, 오겹살. 장어 먹었다고 이거 아니 한 번에 걸어요? 오늘 호강하는 날이에요. 아우. 우와, 만나게, 자, 만나게 먹어봅시다. 장작구이. 여기 맛집입니다. 애용해 주시기 바랍니다. 아, 소창 시범면에 사장님 홍보. 장작구이 맛집입니다. 나를 버려두고 you so bad 근데 왜 매일 밤 꿈속에 너는 왜 나타나 왜 나를 미치게 만들어 왜 하루에도 몇 번씩 돌고 돌아 나를 쫓고 쫓지 말고 장작구이도 여기 맛집 맞죠? 만나게 장작구이 먹고 해파리라 먹었습니다. 이제 불을 볶여 보도록 하겠습니다. 장작구이 맛있어 먹어. 자, 도무지 알 수가 없어 네 맘이 바뀐 이유 내게 살짝 말해줄래 도대체 왜 이제 와서 날 무시하는 건데 무슨 잘못이 있는데 내가 바보라서 그래 멍청해서 그래 그것도 아닌 너왜 내가 소심해서 그래 집착이 심해 그래 내게 말이라도 해줘 I love you I still love you 내 전부를 다 가져가도 돼 I love you I still love you 그래도 난 널 사랑하니까 약속했다가 내 노래 듣고 내 손을 잡아준다고 아무 일 없던 것처럼 안아줘 baby 내 노래 듣고 내 눈을 바라본다고 내 곁에 있어준다고 내가 바보라서 그래 멍청해서 그래 그것도 아닌 너왜 내가 소심해서 그래 집착이 심해 그래 내게 말이라도 해줘 있는데 제가 해서 오늘 홍일점님 누나가 제일 최고로 대단했어요. 네, 오늘 똑바로 막판에 아주 즐기네요. 오늘 어땠어요? 오늘은 운동과 힐링 권장을 하는 범이었어요. 마지막 바람에 힘들었지만 너무 즐거웠어요. 청보리밭 아주 네, 한상이었고 청보리밭도 한상이었고 맛집, 삼겹살 맛집도 장작도 있고. 네. 오늘 힐링도. 이 길은 항상 와도 좋은 것 같아요. 그럼 오늘 힐링도 하고 운동도 하고. 그럼요. 어, 먹방도 하고 먹방도 하고. 다시 오고 싶어요. 이 네, 오늘 청보리밭. 3박자를 맞춰버립니다. 네. 오늘 홍일점님으로 나오시라고 감사합니다. 저도 감사합니다. 예. 다음 먹네. 저 부항식당 뒷불기에서 뵙겠습니다. 예, 수고하셨습니다. 그것도 아닌 너왜 내가 소심해서